안녕하세요. 조성태 박사의 생긴 대로 건강 톡톡 아나운서 김민영입니다. 날씨의 변화에 따라 또 계절의 변화에 따라 우리의 마음 상태나 기분도 달라지는 것 같습니다. 특히 계절이 바뀌는 환절기가 되면 계절성 우울증으로 고생하시는 분들 많다고 하죠. 그런데요, 마음뿐만 아니라 우리들의 몸에도 계절의 변화로 인해 질병이 찾아온다고 합니다. 매주 2가지씩의 증상들에 대해서 알아보고 있는 생긴 대로 건강 톡톡. 오늘 첫 번째로 춘말 하초의 특징적 계절병이라는 주제로 함께 할 텐데요. 요즘 같은 환절기, 알 수 없는 원인의 증상들로 힘드시다면 오늘 시간 놓치지 마시기 바랍니다. 그럼 귀한 정보 전해주실 조성태 한의학 박사님을 이 자리로 모시겠습니다. 어서 오세요. 네, 오늘 이 시간에는 춘말 하초에 특징적으로 나타나는 계절병입니다. 이것은 이제 주화병이라고도 하기도 하는데요. 이것은 어떤 원리가 있습니다. 사람이 호흡하듯이 땅도 호흡을 합니다. 봄, 여름에는 날숨처럼 양기를 불어 올리고 가을, 겨울에는 들숨처럼 양기를 수렴시켜서 땅 속의 에너지를 저장을 하죠. 얼어붙은 땅에서 아지랑이가 피어 오르는 것은 땅이 양기를 뿜어 올리는 현상이고, 봄비가 부슬부슬 내리는 현상도 습기를 배제해서 겨울에서 봄, 그리고 봄에서 여름이 자연스럽게 되게 하려는 이런 현상입니다. 그런데 봄에서 여름으로 넘어가는 시점에서 양기를 너무 극성하게 뿜어 올리면 잎사귀는 무성하고 뿌리가 영양을 다 빼앗겨 버리는 이러한 모양새가 되는 것입니다. 이럴 때 인체에서는 여러 가지 불편한 증상들이 나타납니다. 어느 사람이나 다 나타나는 것이 아니라 사람에 따라서, 체질에 따라서 이러한 현상들을 잘 이기지 못하고 병적으로 여러 가지 불편한 증상들이 나타나는데, 그 양상이 꼭 봄 끝에 여름 시작쯤에 이런 현상이 자꾸 반복이 됩니다. 그런데 이러한 춘말 하초에 나타나는 계절병의 증상들이 요즘 점점 늘어가는 추세입니다. 이 춘말 하초의 특징적인 계절병은 바로 심한 피로감이 들며 힘들어하는 그러한 사람들이 많아지는데요. 특히 봄꽃과 여름이 시작하는 시점에 특징적으로 자꾸 반복되는 게 특징이죠. 그래서 계절병이라고 하는 겁니다. 이 주화병의 증상은 한의사에 보면 늦봄에서 초여름이 되면 나타나는 증상이다 이랬는데, 머리가 아파져요. 우리가 머리가 아프다 그러면 두통약 그냥 사 먹으면 머리가 아픈 것이 낫는다, 이렇게 생각하는데, 이 주화병에 의해서 오는 두통은 그거 가지고 낫지 않습니다. 주화병을 치료해줘야 바로 두통이 치료가 됩니다. 또 다리가 약해져서 자꾸 다리가 휘청휘청한다, 힘이 없다, 계단 올라갈 때 너무너무 힘들다, 이런 경우에도 다리를 보강해주는 치료를, 흔히들 혈기를 돋궈준다 또는 뿌리를 든든하게 해준다, 이렇게 하지 않습니까? 그런데 그거 가지고 안 되는 경우가 있습니다. 바로 그게 춘말 하초의
다리에 힘이 없어지는 현상인데 바로 주압병의 증상 중에 하나가 되겠습니다. 또 입맛이 떨어진다고 그래요. 평소에 괜찮아요. 근데 딱 봄 끝에 여름 시작할 무렵이 되면 입맛이 떨어져서 기운이 없다, 기운을 차릴 수가 없다, 이런 사람들이 많습니다. 그런 데는 식욕을 돋구는 약을 아무리 써도 안 나요. 그때 주압병을 치료해주면 바로 저절로 주압병이 치료되면서 입맛이 돋궈지는 것입니다. 몸에서 열이 나요. 본인은 몸에서 열이 나서 굉장히 힘들어합니다. 근데 재보면 열이 안 납니다. 다른 때는 열 나는 걸 잘 못 느껴요. 근데 딱 요때만 되면, 봄 끝에 여름 시작 때만 되면 열이 나서 이상하다. 왜 이렇게 내가 열이 나지? 힘들다. 이런 사람들이 있는데 그런 사람들 보면 주압병에서 오는 경우가 꼭 있더라 이런 얘기예요. 근데 계절병이라고 그랬잖아요. 계절병이라는 것은 바로 언제나 사계절 중에서 봄 끝에 여름 시작 때 나타나는 이 주압병은 딱 그때가 되면 이런 증상들이 나타나는 게 특징입니다. 그런데 이럴 때 아무리 주압병이라는 걸 모르고 다른 치료를 해봤자 낫질 않아요. 그래서 고생을 하는 거예요. 그래서 여러 가지 검사를 하는데 아무것도 나오지를 않는 겁니다. 치료도 안 되고요. 주압병의 원인은 첫째 음허입니다. 음이 허하다는 것은 뿌리가 약한 사람들입니다. 대개 음허라 그러면 관골이 나오고 하관이 빠진 것을 음허라고 합니다. 마른 편에 속하는 체질이죠. 두 번째로는 주압병의 원인의 두 번째는 원기가 부족한 겁니다. 원기가 부족한 것도 두 가지로 나눌 수가 있는데 살이 찌고 피부가 하얀 사람이에요. 살이 쪄서 부들부들하면서 흰 사람, 쉽게 지치고 땀을 많이 흘리죠. 또 한편으로는 원기가 부족한 게 피부가 흰데 키가 크고 살이 안 찌면서 코가 유난히 길게 생긴 사람이 바로 원기가 부족한 사람인데 이런 사람들이 바로 주압병이 잘 생기는 체질이 되겠습니다. 이와 같이 춘말 하초에 나타나는 특징적인 계절병인 주압병은 보중 이기탕이라는 이러한 약을 가감해서 쓰면 잘 치료가 되는데 이 보중 이기탕이라는 약은 바로 원기를 돋구기도 하고 보음시키는 음이 허한 것을 보충해주는 그러한 치료의 약이 되기 때문에 주압병에는 대개 보중 이기탕을 가감해서 쓰면은 주압병이 잘 치료되고 춘말 하초에 나타나는 여러 가지 불편한 증상들이 치료가 돼서 건강한 삶을 영위할 수가 있는 것입니다. 오늘 이 시간 첫 번째 주제로 춘말 하초의 특징적 계절병에 대해서 알아보고 있습니다. 박사님의 강의를 들으시면서 저거 내 증상인데 하시는 분들 많으셨을 것 같은데요. 이번에는 실제 치료 사례를 통해서 더 자세히 알아보도록 하겠습니다. 박사님, 주합병이라는 용어가 참 생소한데 네. 치료 사례도 설명을 해주시죠. 네, 주합병, 춘말 하초에 나타나는 특징적인 계절적 병입니다. 요즘 이런 환자들이 굉장히 많은데요. 한 여성이 50대 여성입니다. 요즘 와서 폐렴간 이유 없이 머리가 아프면서 다리에 힘이 하나도 없고
너무 기운이 딸린다고 하면서 내원했습니다. 자기가 머리가 아파서 CT도 찍고 여러 가지를 했는데 어떤 원인도 나오지 않는다고 했습니다. 그런데 문제는 몇 년에 걸쳐서 같은 계절에 이러한 현상들이 자꾸 반복된다는 것입니다. 그래서 그때마다 병원에 가면 검사를 하는데 아무것도 나오지 않는다고 그러면서 내원했습니다. 네, 원인을 몰라서 참 답답하셨을 것 같은데요. 박사님께서는 어떻게 치료를 해주셨나요? 네, 환절기인 요즘 이런 시기만 되면 이런 현상이 나타나냐 이렇게 문진을 하니까 그렇다고 하는 것입니다. 그래서 맥을 보니까 맥이 담에 떨어졌고 이 담에 떨어졌다는 것은 음이 허한 상태라는 것을 얘기해 줍니다. 또 생긴 모습을 보니까 코가 길고 얼굴도 갸름하게 생긴 그러한 체질입니다. 계절적으로 보아서 바로 춘말 하초에 나타나는 그러한 주화병, 즉 춘말 하초에 특징적으로 나타나는 계절병인 주화병으로 판단하고 보증 익기탕 가감방을 투여했는데 이런 현상들, 즉 머리가 아프고 하체에 힘이 없고 이상하게 힘이 빠지는 이러한 현상들이 많이 개선이 되면서 편안하게 잘 지내고 있다는 것입니다. 그런데 이 여성은 몇 년째 이때가 되면 같은 현상을 반복했었는데 이 한약을 투여한 후에는 이런 현상이 없었다고 했습니다. 이런 현상이 계절적으로 항상 그때, 즉 춘말 하초에 나타나는 것은 바로 계절에 상하지 못해서 오는 병이라는 뜻입니다. 이런 현상들은 요 춘말 하초에 나타나는 특징적인 병뿐만 아니라 여러 가지 병이 있는데 이 여성은 딱 춘말 하초에 나타났으니까 바로 주화병으로 보고 치료를 해 준 것입니다. 네, 그런데 이 주화병이라는 질환이요. 원리가 혹시 어떻게 되나요? 네. 강의를 하면서도 살짝 말씀을 드렸습니다만 워낙 주화병이 어려운 병이고 또 이런 환자들이 많습니다. 그래서 그 원리를 말씀을 드리면 사람이 호흡을 하면서 살아가죠. 마찬가지로 땅도 호흡을 하는 것입니다. 봄, 여름에는 날숨처럼 양기를 불어 올리고 가을, 겨울은 들숨처럼 양기를 수렴시켜서 땅 속의 에너지를 저장하는 것입니다. 얼어붙은 땅에서 아지랑이가 피어오르는 것은 땅이 양기를 뿜어 올리는 현상이고 봄비가 보슬보슬 내리는 것은 바로 습기를 배제해서 겨울에서 봄 그리고 봄에서 여름이 자연스럽게 되게 하는 이러한 현상입니다. 그런데 이상하리만큼 봄에서 여름에 넘어가는 그런 시점에서 양기를 너무 극성하게 뿜어 올리면 바로 잎사귀는 무성해지고 뿌리는 약해지는 현상, 즉 뿌리의 영양분이 다 뺏겨버리는 이런 현상들이 나타나게 되는 것이죠. 이럴 때 인체에는 비슷한 현상이 나타나는데 이를 주화병이라고 합니다. 요즘 이런 환자들이 굉장히 많이 늘어납니다. 이유 없이 머리가 아프다, 다리에 힘이 없다, 원기가 처지면서 밥맛도 없다 하는 이런 환자들이 많은데 특징은 이렇게 아팠을 때 CT 검사를 하고 여러 가지 검사를 해도 그 원인을 찾을 수가 없다는 것이 문제입니다. 이럴 때 바로 생긴 대로 병이 온다는 차원에서 체질을 감별하고 생긴 모습에 의해서 체질을 감별해요. 그 다음에 맥을 보고 나타나는 증상, 즉 머리가 아프다든지
다리가 힘이 없다든지 또 자꾸 처지고 기운이 없다든지 이러한 증상들과를 생각해서 맥을 대비해서 생긴 모습을 보아서 주화병으로 판단해서 치료해주면 잘 치료가 되는 것입니다. 춘말 하초에 특징적으로 불편한 증상이 나타나는 분이 계시다면 이런저런 검사에서 아무것도 나타나지 않는다면 한방 치료를 받아보시는 것도 좋은 방법일 것 같습니다. 계절의 변화에 따라 몸도 마음도 지치기가 쉬운데요. 이제부터는 계절의 변화에도 꿋꿋하고 건강하게 하루하루를 맞으셨으면 좋겠습니다. 기침 때문에 고생하는 사람들이 꽤 많습니다. 그런데 문제는 이 기침 치료가 바로 진해제를 쓰거나 거담제를 쓰거나 또는 스테로이드 같은 것을 쓰거나 이러면 잘 치료되는 경우도 있지만 치료가 잘 안 되고 자꾸 그때만 증상이 없어지고 재발되는 경우가 많습니다. 그래서 기침이 1년이 됐는데도 안 낫는다, 2년이 됐는데도 안 낫는다, 30년이 됐다, 이런 사람이 있습니다. 심지어는 이 기침은 평생 당신은 갖고 가야 되는 병입니다, 이러는 사람도 있습니다. 정말 안타까운 경우죠. 그러면 이런 기침을 한의학에서는 어떠한 원인 치료에 의해서 치료가 되는가, 이것을 오늘 말씀드리려고 하는 것입니다. 기침의 원인 중에서 점점 늘어가고 있는 기침이 바로 스트레스에 의한 기가 울체돼서 나는 기침입니다. 기침이 스트레스에서 와? 이해를 할 수가 없네? 이러는 사람들이 너무 많을 것입니다. 그러나 이런 환자들이 굉장히 많이 늘어가고 있다는 것이 현대 우리가 살아가는 세상에서의 기침입니다. 특히 남성들보다도 여성들이 스트레스를 많이 받나 보죠. 여성들이 이런 경우가 너무나 많습니다. 그러면 이 스트레스에 의한 기침을 어떻게 판단해내느냐, 이게 문제죠. 검사상에 나올까요? 스트레스에 의한 기침이 안 나옵니다. 그런데 한의학에서는 분명히 이런 경우에는 스트레스에 의한 기침이다, 이런 정의가 있습니다. 첫째, 얼굴이 각이 졌거나 여성이 얼굴이 각이 졌거나 살이 없어요. 별로 통통하게 살이 없어요. 각이 졌거나 코가 오똑하게 생긴 사람. 또 코가 오똑하면서 조금 슬픈 장면이 나오면 눈물을 잘 흘리거나 또 남편이 뭐라고 그러면 훌쩍대는, 이러한 것은 바로 심기가 울체된 것으로서 스트레스성 기침의 원인이 되고, 이러한 사람들이 스트레스성 기침에 고생하는 사람들이 많습니다. 한사가 원인이 되는 경우가 있습니다. 일반적으로 사람들이 알고 있기는 바람을 많이 쐬거나 추운 데 나가면 기침을 한다, 이렇게 생각하죠. 그게 바로 한사에 의한 기침입니다. 또 칠정에 손상되어서 오는 기침이 있는데, 이것은 칠정이라는 것은 감정의 기복이 심한 사람들의 기침입니다. 감정의 기복이 심한 사람들은 대개 보면 눈꼬리가 살짝 틀렸습니다. 웃기도 잘하고 울기도 잘하고 삐지기도 잘하고. 그런데 그런 사람들은 아주 예술적인 감각이 뛰어납니다. 이런 사람들이 기침을 하면 칠정 손상돼서 오는 기침입니다. 화가 울해서 기침이 오는 사람이 있습니다. 화라는 것은 얼굴이 붉은 것을 얘기합니다.
코끝이 뾰족하고 눈이 동그랗고 입술이 얇고 이런 사람들이 화가 울체돼서 오는 경우가 많이 있습니다. 습담에 의한 기침은 살이 부들부들하고 조금만 신경 안 쓰면 살이 잘 찌고 볼이 통통한 사람들, 이런 사람들은 습담에 의해서 기침이 오는 경우가 많이 있습니다. 신기가 부족돼서 오는 기침이 있습니다. 이것은 여성들보다도 남성들이 신기가 부족돼서 오는 기침인 경우가 많이 있습니다. 무거운 것을 많이 들거나 오래 서서 일하는 것에 종사하는 사람이거나 성생활을 자기 능력에 벗어나게 하는 경우에 신기가 부족돼서 오는 경우가 많이 있습니다. 근본 허약이라는 것은 남성이 근본적으로 태생이 성에 대한 능력이 떨어지는 사람들이 있습니다. 또는 너무 많이 써먹어서 또는 나이가 들어가면서 근본 바탕이 약해져서 그러면 밑에서 잡아 끌어주는 힘이 없기 때문에 기침을 합니다. 이럴 경우에는 숨도 차고 배가 자꾸 나오면서 숨도 차고 가래가 끓면서 기침을 합니다. 식적에 의한 기침입니다. 너무 먹는 것을 좋아하는 사람, 잘 먹으면 배가 나오는 사람, 조금만 살이 찌면 가슴이 커지는 사람, 볼따기가 통통한 사람, 입술이 도톰하게 생긴 사람, 이런 사람들이 식적에 의한 기침이 많습니다. 근데 이 식적에 의한 기침은 새벽녘에 기침이 심한 것이 특징입니다. 이런 사람들은 대개 오른손 엄지손가락보다도 왼손 엄지손가락에 이상이 나타나는 경우가 많이 있습니다. 담음에 의한 기침이 있습니다. 눈 밑이 다크서클이 있는 사람들이죠. 음어화동에 의한 기침, 볼따기가 발가스름하면서 기침을 하는데 폐기결핵과 연관되는 그러한 기침이 되겠습니다. 심호에 의한 기침은 얼굴이 발가스름하면서 입술이 얇고 잘 웃으면서 가슴이 새가슴처럼 나온 게 아니라 가슴이 들어간 사람입니다. 여기가 쑥 들어간 사람이 있죠. 이런 사람들은 심장이 약하고 허한 사람입니다. 그런 사람들이 심호 기침이 잘 나타납니다. 어린아이들 경우에도 여기가 쑥 들어간 애들이 있는데 이런 아이들이 기침을 한다면 다른 기침약을 아무리 써도 낫질 않습니다. 그럴 때는 심호에 대한 기침약을 써야 치료가 됩니다. 폐가 허한 경우 피부가 하얘하면서 어깨가 넓고 콧구멍이 벌렁거리는 경우 폐가 허해서 오는 경우가 많고 기가 부족해서 기침이 나타나는 경우가 있는데 남성이 코가 크면은 기가 허하다고 그랬습니다. 그래서 남성이 코가 큰 경우에 기침을 하는 경우에는 바로 기가 부족돼서 오는 기침입니다. 이와 같이 기침 한 가지도 원인이 너무나 다양합니다. 또 시간상으로 그 기침의 원인을 나눌 수가 있는데 새벽에 기침이 심한 것은 위장과 연관되는 겁니다. 밤에 기침이 심한 경우가 있는데 이것은 음어나 신허입니다. 오후에 기침이 심한 경우가 있습니다. 이것은 음이 허한 것입니다. 뿌리가 약해진 것이죠. 오전에 기침이 심한 것인데 이것은 윗속에 화가 있어서 그렇습니다. 말하자면 스트레스성 신경성 소화불량과 연관되는 기침은 오전에 심합니다. 해질 무렵에 기침이 심한 것은 화기가 폐 속에 있어서 이런 현상이 나타나기도 합니다. 기침의 치료는 그 원인에 따른 치료인데요. 감이사칠탕, 스트레스에 의한 기침, 자소음자, 기침이 차서 오는 기침, 삼소음, 칠정 손상에서 오는 기침, 사백산, 폐가 허해서 오는 기침, 불안검정기산, 습수, 뚱뚱한 사람의 기침, 이렇게 기침도 원인이 많고 치료법도 다양합니다. 신기가 부족한 경우, 근본이 약한 경우, 식적에 의한 경우, 소시오탕 가감방, 이진탕 가감방은 또 이렇게 얼굴이 갸름하게 생긴 사람들, 자음강화탕은 음어화동에 의한 기침.
길경탕은 심호에 의한 기침, 단삼음자는 허로에 의한 기침, 독산탕은 기가 화한 사람의 기침. 이와 같이 기침도 치료법이 아주 다양합니다. 말하자면 기침 한 가지만 가지고선도 그 치료법이 다양한 것은 그만큼 원인이 다양하기 때문에 그렇습니다. 그래서 기침을 치료할 때 진해제를 쓴다든지 거담제를 쓴다든지 임시 치료 가지고는 절대로 낫지 않는 경우가 너무 많습니다. 그래서 정확하게 한의사의 진찰에 의해서 기침을 치료한다면 한의학적으로 얼마든지 기침이 잘 치료될 수가 있습니다. 오늘의 두 번째 주제였죠. 기침에 대한 박사님의 강의 듣고 오셨습니다. 우리 주변에 보면 기침으로 참 고생하시는 분들이 많은데요. 이 기침에 대한 원인이 다양하다고 들었습니다. 아주 다양합니다. 그만큼 좀 치료도 어렵지 않나요? 그렇습니다. 원인이 다양하듯이 그 치료법도 용이한 것은 아닙니다. 왜 그러냐면 그 원인을 찾아내야 치료가 가능하기 때문입니다. 우리가 정확한 원인을 찾아내려면 여러 가지 방법들이 있습니다만 그 방법은 첫째가 생긴 대로 병이 온다는 차원에서의 생긴 모습입니다. 그리고 맥을 보아서 확정을 하고 또 나타나는 증상의 특징을 보아서 그 기침의 원인을 찾는 것입니다. 한 번은 30년째 기침을 하는데 그 원인이 도대체 찾아지지 않고 따라서 치료도 되지 않는다고 그러면서 80세가 된 연세가 많은 어르신이 내원했습니다. 아무리 유명한 곳을 다니고 또 기침을 잘 치료한다는 곳을 여기저기 가보았지만 치료가 되지 않는다고 했습니다. 어느 큰 병원을 갔는데 이 병은 못 고치는 기침이니 그대로 살라는 얘기도 들었다고 했습니다. 근데 자기는 그렇게 큰 병원인데도 이렇게 기침 하나 치료 못하는가 하고 굉장히 실망이 많았다고 하면서 한방 치료를 받고자 내원을 했던 것입니다. 네, 그렇다면 이분의 기침의 양상은 좀 어땠나요? 네, 평소에도 기침을 합니다만 특히 이분은 한숨을 달게 자고 깨서 보면은 내가 기침을 했기 때문에 깨는데 그때 딱 시계를 보면 2시에서 3시 사이라고 했습니다. 말하자면 기침을 평소에도 하긴 하지만 새벽 2시, 3시가 되면 유난히 심해서 잠을 자다가 깬다는 것입니다. 이런 증상의 특징적인 것을 여기저기 다니면서 설명을 해도 알아듣지를 못하다는 것입니다. 아니, 기침을 하면 했지 새벽 2, 3시에 심한 기침이 어디 있느냐고 하면서 알아듣지 못하다는 것입니다. 그래서 본인은 너무 답답했는데 제가 진찰을 하면서 이 기침이 심한 시간이 새벽이죠. 이렇게 질문을 하니까 깜짝 놀라는 겁니다. 환자가. 다른 데서는 아무리 한숨 자고 새벽 2시, 3시에 기침을 30년 동안을 했기 때문에 그때 기침이 심하다 해도 잘 못 알아들었는데 하면서 놀라는 눈치였습니다. 그렇게 새벽에 기침을 한다는 것은 한의학에서는 반드시 원인이 있습니다. 어느 시간에 기침이 심하냐에 따라서 치료법이 다릅니다. 그래서 저는 새벽에 기침을 하는 것을 확신을 갖고 문진을 했고 환자는 놀라는 그런 눈치였습니다. 네, 박사님께서 환자분이 새벽에 기침한다는 것을 아신 것도 참 신기하고요. 이렇게 시간대별로 기침을 하는 것마다 또 증상과 또 치료가 다르다는 게 참 신기합니다. 그렇습니다.
뭐 신기하다고까지 할 거는 없지만 사실 한의학에서는 어느 시간대에 기침이 심하냐에 따라서 원인이 다릅니다. 그렇기 때문에 반드시 기침을 할 때는 언제 심하냐를 본인이 환자 자신이 알아야 됩니다. 그리고 그것을 의사한테 정확하게 전달했을 때 그 기침의 원인을 정확하게 찾아낼 수가 있는 것입니다. 이 환자를 진찰하면서 맥을 보려고 그러는데 좌측 엄지 손가락이 다른 손가락과 다른 모습을 하고 있는 것이 발견되었습니다. 이것은 어찌 보면 장애죠. 생긴 모습이 다르니까 어려서부터 그렇게 태어났다는 것입니다. 그런데 환자는 대화 시에 손을 이렇게 감추고 있어서 그것을 알 수가 없었지만 맥을 보아야 되니까 할 수 없이 손을 내밀면서 그것이 저한테 발견된 것입니다. 그래서 이 손가락 상태를 보고서 이번에 기침을 언제 심하게 했는가를 발견해 낸 것입니다. 네, 이렇게 손가락의 상태를 보고도 기침의 원인을 알 수가 있군요. 그렇습니다. 한의학에서는 진찰을 할 때 다양한 각도에서 흠을 찾아냅니다만 기침의 원인을 찾을 때는 손가락 발가락의 상태, 즉 손톱이 이상하느냐, 손가락 자체가 모양이 다르게 생겼느냐, 또는 좀 이상하게 다른 손가락하고 다르게 생겼느냐, 또는 손톱이 다르냐, 또는 손가락이 하나가 이렇게 절단됐느냐에 따라서 기침의 원인을 다르게 해석을 합니다. 어찌 보면 그것이 체질이고 그것이 병의 원인을 찾아낼 수 있는 하나의 방법이 되겠습니다. 그것은 바로 손가락의 상태는 경락의 흐름과 연관이 있기 때문입니다. 네, 그렇다면 이 환자는 어떻게 치료를 해주셨나요? 연세가 80세인 고령이고 기침이 30년이나 된 기침입니다. 아주 기침이 셀 대로 센 것이죠. 그러니까 병이 치료가 쉽지 않았겠죠. 연세가 80세의 고령이고 나이가 연세가 많으면 병은 치료하기가 쉽지 않습니다. 또 기침도 1, 2년 된 것도 아니고 30년이 된 기침입니다. 그래서 제가 우선 5째 정도를 투여해 보자고 했습니다. 그런데 한 제를 투여했는데 참 희한하게 기침이 멈췄습니다. 본인이 잠도 이제는 기침을 하지 않기 때문에 잘 잔다고 했습니다. 새벽에 깨지 않고 푹 자니까 너무 좋다고 했습니다. 그러면서 이 사람 얘기가 기침이 다 치료됐는지 알고 더 오지를 않았다는 거예요. 그런데 한 2달 정도 지나니까 다시 기침을 조금씩 하고 새벽 2, 3시 되면 깬다는 것입니다. 그래서 다시 한약을 지으러 내원한 것입니다. 저한테 한 소리 들었죠. 제가 5째 정도를 드시라고 그런 것은 맥을 보고 나이를 생각하고 30년이라는 병을 생각했기 때문에 그 정도를 예상한 건데 한 제에 다 날 줄 알고 본인이 오지를 않았던 것입니다. 저한테 상의도 없이. 그러니까 한 소리 들었죠. 그 뒤에 다시 내원해서 계속 약을 4제를 더 투여했는데 한참 지났는데도 지금까지도 기침을 하지 않으면서 잘 건강하게 지내시고 있다는 연락을 받았습니다. 네, 치료 중임에도 전문가의 말을 듣지 않고 스스로 치료를 중단하셨다가 기침이 더 심해진 케이스였고요. 다행히 다시 내원을 하셔서 좋아지셨다고요. 그렇습니다. 말하자면 한약은 임시약은 아닙니다. 그러나 오래됐기 때문에
그 정도 약을 충분히 써야 재발을 하지 않는 것입니다. 그러나 한 제 쓸 때마다 기침 양상은 줄어들겠죠. 그러니까 환자도 그냥 이것으로 치료된 걸 알고 한약을 끊었던 것입니다. 우리가 병을 치료할 때는 반드시 의사가 어느 정도의 예견을 합니다. 그것을 따라서 꾸준히 해줘야 오래된 병이 근본적으로 치료될 수가 있는 것입니다. 이번 순서는 조성태 박사의 백세건강 한방톡톡 시간입니다. 여러분의 팔팔한 백세 건강을 위해서 박사님만의 특별한 한방 비법도 전해드리고 여러분의 건강 고민도 함께 풀어보는 시간이죠. 건강톡톡 시청자의 건강 고민 도착해 있습니다. 40대 후반 이용민 님의 고민 사연인데요. 조성태 박사님 안녕하세요. 저는 40대 후반 남성인데 허리 디스크에 대해서 여쭤보려고 합니다. 평소에도 저는 허리 디스크 증세가 있긴 했습니다. 그런데 얼마 전에는 허리를 펼 수 없을 정도로 증세가 심하고요. 다리가 저려서 걷기도 힘든 상태여서 결국 병원에 실려가다시피 했죠. 병원에서는 디스크가 터지기 직전이라며 빨리 수술을 해야 한다고 했고요. 할 수 없이 수술 날짜까지 잡았습니다. 그런데 주변에 디스크 수술을 해도 통증이 가라앉지 않고 고생하시는 분들도 있어서 수술이 꺼려집니다. 수술 없이 한방으로 허리 디스크를 치료할 수 있는 방법은 없을까요? 너무 고민됩니다. 네, 허리 디스크 수술을 앞두고 걱정이 아주 많은 시청자의 고민 사연이었는데요. 박사님, 수술 없이 허리 디스크를 해결할 수 있을까요? 네, 허리 디스크를 치료하는 방법은 다양하죠. 한의학에서는 이제 수술하지 않고 치료하는 방법들을 찾아내서 원인 치료를 하게 되어 있죠. 디스크가 나온 것이 어떻게 들어가느냐 이렇게 얘기할 사람이 있습니다만 우리가 사마귀가 한약을 써서 없어집니다. 또 티눈이 없어집니다. 혹이 있을 때 그 혹이 없어지기도 합니다. 말하자면 인체는 내 몸 상태가 좋아지면 자연적으로 회복되는 힘이 아주 강력합니다. 그래서 그걸 이용해서 한의학적으로 디스크를 치료하는 것입니다. 한의학에서 디스크를 치료할 때는 병명을 중요하게 여기지를 않습니다. 생긴 대로 병이 온다는 차원에서 어떠한 체질이고 어떠한 원인에 의해서 이 병이 왔는가를 찾아서 한의학적으로 허리의 불편함을 치료해주면 디스크는 치료되는 것입니다. 말하자면 어떠한 보도에 의해서도 보면 허리 디스크가 있다. 금방 수술을 해야 되느냐 아니냐 또는 세 의사의 의견을 듣고 나서 판단해서 수술을 해야 된다. 이런 보도도 제가 본 적이 있습니다만 말하자면 허리 디스크가 있다고 해서 꼭 수술을 해야 되는 것은 아닙니다. 해야 되는 경우도 있지만 그렇지 않은 경우도 많다는 것을 얘기해 주는 것입니다. 한의학적으로 정확한 원인을 찾아서 치료한다면 얼마든지 한의학적으로 치료를 받을 수가 있고 허리에 불편 없이 평소 한 건강을 찾아서 제대로 된 생활을 할 수가 있을 것입니다. 네, 오늘 사연 주신 이용민님, 오늘 상담 도움되셨길 바라겠고요. 오늘도 좋은 말씀 나눠주신 조성태 박사님과 인사 나누도록 하겠습니다. 박사님 고맙습니다. 조성태 박사의 생긴 대로 건강톡톡. 오늘은 춘말 하초의 특징적 계절병과 기침에 대해서 알아봤습니다. 팔팔한 백세 건강을 위한 여러분의 확실한 선택. 다음 주 더 건강한 이야기로 찾아뵙도록 하겠습니다. 함께해 주신 여러분 고맙습니다.